মেহেদি অনুষ্ঠানের নাইচের বাড়ি আর মাইয়াফোয়া মরদফোয়ার নাইচ, কেকানিয়েরে, আরে বাপ রে বাপ। ভাবি আর মামি, ডজনে ডজনে। হাডাছিরার মামলাত যাই, ঠিক নে? হন বুঝে ঠিক কইলে। গাল্লান বাজাই যে ভাবির লই সেলফিও মারি দিলি। হন বুঝে ঠিক কয়। শেরে বাংলা হুজুরর হাছে বলে, ইমাম আজিজুল হক শেরে বাংলা রহমতুল্লাহর হাছে উগ্গা মানুষ গেইয়ে, ফাঁচ ফোয়ার বাপ, ক। ফাঁচ ফোয়ার বাপ গেইয়ে। বউঅর লই ভাত খাইবার সমত বজকর বাইজ্জে অইতে তো গোস্সা উডি গেইয়ে, বউঅরে তিন তালাক মারি দিয়ে। ইয়া বুড়াতি কালে। ইয়া বুড়াতি কালে বউঅরে ক তালাক? বেজাল অই ন গেইয়ে? বুড়া কালে বউ ছাড়ন মানি বউত বড় এক্কান বেজাল ন না? ফোয়া অলে হদ্দে, "বাপ, ইয়ান তুই কিল্লে? আঁর মারে বুড়াতি কালে যে তুই ছাড়ি দিয়ে, তোঁয়ার সেবা যত্ন গরিবো হনে? এডে তো বউ আর উগ্গা আনিবার হনো সুযোগ নাই। ইয়ান তুই কিল্লে দে?" এহন তো মা তো আলেক অই গেইয়ে গই বউত গিয়াত্তুন। এহন ইতে দূর গরি চার দোয়ানত গেইয়ে। হদ্দে, "ওডা তুই বুড়াতি কালে দিন কি হাম গরলি দে?" ইতে হদ্দে, "আঁই কি জ্বালাত ছাড়লাম দে? মসজিদত গেলে ইন্দি ধরার, চার দোয়ানত গেলে ইন্দি ধরার, লোডত আইলে ইন্দি ধরার। এহন ইয়া ফজা ন বাইজ্জে?" ইতে হদ্দে, "আঁই এই জ্বালাত কা ফইল্লাম? এহন তো হনো মিক্কা শান্তি ন ফাইর। ইন্দি ঘরত গেলে বউ তো গেইয়ে গই, ফোয়াছায় আঁরে অশান্তি গরের। ইন্দি চার দোয়ানত তো বই ন ফারির, মাইনষে আঁরে ঠেসারার। মসজিদত গেলে আক ঠেসারার, উজুখানাত এক ঠেসারার।" ইতে হদ্দে না, হাটহাজারী যাই গই। আঁরার শেরে বাংলা হুজুরত্তুন এক্কান ফতোয়া, লাইন বার গরিত্তারি, এরে গুরু হনো লাইন আছে নি? বউ লাইত্তারি দেইল্লে। টিঁয়া কিছু দিয়ে রইলো, বউ লাইত্তারি দেইল্লে, উগ্গা লাইন ফাই নি চাই। গেইয়ে দে কার কাছে? ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহির কাছে। গাজী দ্বীনে মিল্লাত। হুজুররে ধরি গিয়ে, "আসসালামু আলাইকুম।" "ওয়ালাইকুম সালাম।" হুজুরে হদ্দে, "তুই হন?" হদ্দে, "হুজুর, আঁই অমুক জাগাত্তুন আইস্যি দে।" "বিষয় কি?" হদ্দে, "বিষয় বেজাল এক্কান অই গেইয়ে গই। এডে বাড়িত বউত মলই আছে, গুরা গারা গুনরে আঁই টেম্পোরারি দিয়ে গুরুত্ব ন দি, ডাইরেক্ট অনর কাছে আই গেইয়ি গই। এহন বউঅরে কলে বেকলে ভাত খাইতাম বইস্যি, গোস্সা উইট্টে, বনাবনি শুদ্ধ ন অর, তিন্না কই ফেলাই। মানে তিন তালাক। এহন ঘরত বারে দোয়ানে গাঁডের, চার দোয়ানত লাস্তা গাঁডের, টিকিন ন ফারির মাইনষর লাই। এহন অনরে আঁই উপযুক্ত টিঁয়া দিয়ুম। বউগো অনে এরে গুরে লাইত্তের গুম দেইল্লে হনো লাইন আছে নি, অনে এক্কা চঅন না। বউ লাইত্তের গুম দেইল্লে হনো।" এই জমানাত শেরে বাংলা হুজুরে হদ্দে, "আগে টিঁয়া 10 জমা গর। টিঁয়া 10 টিঁয়া কি গর? কারণ ফন্না আগুন ফইত্তে মিন্নত অইয়ে, তোরে বউ ছাড়া গেইয়ে বিলে কইলে, তুই মুতিবি কইরে দূর দাবি দে, তোরে তোয়াই ফাইতাম ন। ফেশাব গরিবেল্লাই বার অইবি কই দে দূর দাই যাবি গই, তোরে আর তোয়াই দে ফাইতাম ন, আগে টিঁয়া 10 কি গর? জমা গর।" আচ্ছা, জমা অইয়ে। শেরে বাংলা হুজুর মিডে মিডে আঁসের। হদ্দে, "ওডা বিয়ে গরিগন না?" ইতে হদ্দে, "হুজুর, হর কি? ফাঁচ ফোয়ার বাপ। ফাঁচ ফোয়ার বাপ হুজুর। কি বিয়ে গরিগি নে?" তো হুজুর আঁসিয়েরে হদ্দে, "বিয়ে গরিগস বড় ভালা অইয়ে। তুই মেহেদি অনুষ্ঠান গরিগস না?" শেরে বাংলা হুজুর ইবাত্তে ফুছার লদ্দে ফাঁচ ফোয়ার বাপরে। "মেহেদি অনুষ্ঠান গরিগস না?" হদ্দে, "হুজুর, অনর মাথা লইরগে নি? ইবা আবু সুলতানর বিয়ে বুলি কথা ন না। লড়াইর মাঝে নুয়ান্নি নি? হউগ্গা ফইর উল্টাই ন ফেলায় নি? ইবা আবু সুলতানর বিয়ে বুলি কথা। ফইর হউগ্গা উল্টাই ন ফেলায় নি দিনে?" শেরে বাংলা হুজুরে হদ্দে, "বেডা, বউ তো ছাড়া ন যা। এইসব। তইলে তো হদ্দে বউ ছাড়া ন যা।" ইতে হদ্দে, "বাঁদর। কইতে কইতে তিন তালাক দি ফেলাইলাম। আইজো কেন বউ ছাড়া ন যা বিলে কও? কইতে কইতে।" হদ্দে, "হুজুর, কেনে ছাড়া ন যা?" হদ্দে, "তোর তো বেডা বিয়ে তো ন অয়। ছাড়া হত্তুন যাইবো? তোর তো ফইল্লে ঢোলর বাড়িত বিয়ে গেইয়ে গই। তুই যেদিন মেহেদি অনুষ্ঠান মারিগস, এ থাকতে অইতো দে ফরে, ইয়া হদ্দে আগে, এই যে হন নি। এ থাকতে অইতো দে হত্তে? ফরে, ইয়া আগে অই যাগই দে। ইয়া আগে আক্ত ফরাই ফেলার দে গিয়াল্লাই। এডে দুরুসল্লাই কইজ্জা বাজাই দে। ইছা মাছল্লাই কইজ্জা বাজাই দে। বিয়া ভাঁই যাগই, ইয়াল্লাই আগে ফরাই ফেলার দে। আচ্ছা যাক, তো মূল হতাত আইয়ুন। শেরে বাংলা হদ্দে তোরা আক্ত কি অইয়ে, গেইয়ে গই হনা, গেইয়ে গই। বিয়া ইয়ান। তো ফোয়া ফাঁসুয়া, হদ্দে বেগ্গুন যারগুয়া। ফোয়া ফাঁসুয়া বেগ্গুন কি? এই বিয়া যুদি এবেলা ফরাইতো মনে হয় নয় অইবো দে ইয়ান। যুদি বিয়া লাগে, বিয়া অইবো দে ইয়ান।